গরু ছুটলো কিলা বে? না, বান্দা দেখি। ও, ভালো আপনার। কইছিলাম কিতা? আমার ভাই আইবো, কয়দিন থাকবো। আপনে আবার রাগারাগি করইন না যেন। রাগারাগি করতাম কেনে? হালা কুটুম, দুইশো খান করলে গাইল্লাইমু, প্রয়োজনে মারতামও পারি। কইও ফুসলে আইতে। ও কিতা কইলায় তুমি? আমার ভাইরে তুমি মারতায়? ও কথাখান তুমি কিলান কইলায়? কও চাই। আচ্ছা হোসেন, তোর গুণধর ভাই ওগু কতখান বালা, এরে হুন, তারে আমি বালা করি চিনি। ঠিক আছে, আমি না করমু তারে আইতো না। আমার বাপর গুতে অত কৃপণ মানুষ দেখছি না, বুঝছো নি? এরে হুন, আমার খানোখা দুষ খুঁজিয়া বার করিস না। আর ইনো কৃপণর কিতা অইলে? তোর ভাই ইগু গাঁওত আইয়া হামাইয়া হারলে কত বিচার আইবো, ইখান তুই বুঝস না? এরে হুনো, বিয়ার আগে ইতা হকলে করে, বিয়া বাদে ইতা ঠিক অই যায়। হুনো, খুশি অইমু তুমার ভাইগুরে কইয়া আমার বাড়িখানো আইতো না। আর বাজারো যাইতাম, কুনতা লাগলে কও। আমার ভাই তুমার বাড়িত আইয়া জীবনেও পাড়া দিতো নায়। এরে বাজারো এক সুখ দেখাইলে গো, কটাই মিয়ার লগে। ও আফা, তুমি যে ঢাকাত থাকো, ইনো কিতা কালা কালা মানুষ নাই? আছে তো, কালা, ধলা, লাল, সব ধরনর মানুষ আছে। আছে নি? ওই। ও আফা, আফা গো, আমার খুব শখ, একদিনটা ঢাকাত যাইতাম, আমারে নিবায় নি? আচ্ছা, ভাইরে কইয়া একদিন নিমুনে। ও আফা, খুশির ঠেলায় লাগের, আমি স্ট্রোক করিলিমু। না, না, তুমারে আমি নিতাম না, তুমি খুশি অফ করো, তুমি স্ট্রোক করলে আমি বিপদো পড়মু। ও কইলে ঢাকাত নিবায়, অখন কও ঢাকাত নিতায় নায়। আফা, তুমি কও চাইন, আমি কিতা উন্দুরর বিষ খাইয়া মরি যিতাম নি? আচ্ছা মরম ভাই, ও কিতা কইলে? ঢাকা বড় না তুমার জান বড়? অত পাগলামি মাত খাটে নি, কও চাইন। ইতা ফালাও, আও। তে কিতা করতাম? আও। তুমি নু ও কও নিবায়, ও কও নিতায় নায়। নিমু, ইতা বুকার লাখান মাতিও না। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। দুলাভাই, আপনে ভালা আছইন নি? বাদ বালা বাদে পাইবে। ইখান কিতা পাইছস? বেয়াদবর লাখান বইলে যে ভালা ভাবে। দুলাভাই, ইখান কিন্তু আমার বইনর বাড়ি। আমি আমার বইনর বাড়ি আইছি। এরে হুন, বইনর বাড়িত আইছস তো ভালা কথা। বাড়ি ইখান তুমার বইনর কাবিনো দিলাইছি নামে। আর আইছস, ভালা ইলা যদি চলতে পারস তে থাক, বাইরা থাকি যেন কুনু বিচার অয় না, না করলাম ও। দেখউক্কা দুলাভাই, আর 2 দিন বাদে লন্ডনে বিয়া করিয়া লন্ডন যাইমু। বাদে কিন্তু তেরা মিয়ার লাগি পস্তাইবা। দেশর বারা গেলে কিন্তু খুশি অইলাম অনে। আর যদি দুনিয়ার বারা যাইতে কি? না, বাস, হালা কুটুম। যেমনে, কিন্তু খবরদার, বাড়ির যেন কুনু বিচার অয় না। খবিস খানর। শ্যামের বাঁশি, শ্যামের বাঁশি রে, আর জ্বালা এই দিও না। ইখান তোর গানর স্টেজ নায়। ইখান কটাই মিয়ার বাড়ি, নাম ডাক আছে ই বাড়ির। পারলে আল্লাহ আল্লাহ করার নমাজো যা। গেল কই? ও তুমার গুণধর ভাই আইছে। আইয়া আমার ওখানে যাত্রার স্টেজ বানাইতে চাই। ই আফা ইগু কিতা বা? কইছি বুঝাইছো নি, বুড়ারে বুঝাইছো নি? এক জোরে বুঝাইছে না। মারি দিছে আমার, তো কিতারে সেবা করিছে না কিতারে? না, মাথা উঁচু হইছে। তো টাকা পড়বো, তা। ইয়া আল্লাহ, একটা দিন দিতাম পারলাম না, এর আগে টাস টুস আরম্ভ করিল বেটায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই, আপনে মনে হয় চৌধুরী বাড়ির মেয়ে? জি অয়। আপনে? আমি তেরা মিয়া, কটাই মিয়ার একমাত্র শালা। মাত্র এক piece, one piece, ইংলিশে ওয়ান পিস আর বাংলায় এক পিস। আমরার এলাকা আপনার কিলাখান লাগের? ইখান কইয়া আপনে আমারে লজ্জা দিন না জানো। খুব সুন্দর লাগে, অপরূপ, খুব মায়াবতী, একবারে পাও থাকি মাথা পর্যন্ত। আমি এলাকা সুন্দরর কথা কইছি, আপনে ইনো পাও মাথা কই পাইলা? ব্যাপার অইছে এই এলাকা থাকি আপনে অনেক সুন্দর, অনেক রূপবতী, এর লাগি আমি আপনার কথা কইছি। ব্যাপার অইছে আমার কাছে তো কুনু আয়না নাই, আপনার কাছে আয়না আছে নি? তাইলে দেউক্কা, আমি ধরিয়া রাখমু আর আপনে আপনার রূপ দেখবা, আপনার কত সুন্দর রূপ। আচ্ছা, আপনে কিতা করইন? আমি? অত সময় তো আপনে আসল কথাত আইতা, হ্যাঁ? আসল কথাত আইতা করি আমি চাইরাম। ব্যাপার অইছে আমি লন্ডনি এগু কইন্যা বিয়া করমু, বুঝছইন নি? লন্ডনি কইন্যা বিয়া করিয়া লন্ডন যাইমু। আপনে চিন্তা করবা না, আমি আপনারে নিমু। আপনে মনে হয় আমার কথা বিশ্বাস করছইন না। আমার দিল কিন্তু খুব মোটা, আমার শরীর থাকি আমার কলিজা আরো মোটা। আমি মোটা বংশর পুয়া, তেরা মিয়া। ও তেরা মিয়া, তেরা মিয়া, ও তেরা মিয়া, উঠ রে বা। উঠ রে বা ঘুম থাকি। কেনে গো, কিতা অইছে? অত রাইত অই গেছে, তোর দুলাভাই অখনো ঘরো আইছইন না। আইছইন না বালা কথা, আইবা, অত পেরেশানি করো কেনে? হ তেরা মিয়া, আমি তো কুনু লাখানো শান্তি পাইরাম না, তাইন তো ইলান কুনুদিনও দেরি করইন না। আচ্ছা, হুনো চাইন, মানুষ কিতা সারা জীবন বাঁচিয়া থাকে নি? সারা জীবন বাঁচিয়া থাকে না। মানুষ তো মরে না নি, মরে। মনে করো তাইনও মরি গেছইন, মরি যাউক বুড়া। এই, বারো, বারো আমার ঘর থাকি, বারো। আর 1 মিনিটও ইনো থাকতে পারতে নায়। আমার ঘরো খাইয়া, আমার থাকিয়া, কস আমার জামাই মরি যাইতা। বারা, বারা কছি, বারাই যা, বারাই যা। ও বইন, আমার ভুল অই গেছে। আল্লার ওয়াস্তে আমারে মাফ করি দেও। চিন্তা করিও না। রাইতটা হোক, দিন হোক, বুঝছো নি? মাইকিং করমু, সারা গাঁও মাইকিং করমু, একবারে তন্ন তন্ন করি খুঁজিয়া তানরে বার করমু, যেনউ থাকইন না কেনে বার করমু, মাইকিং করমু, তুমি আর পেরেশানি করিও না। ও বুদ্ধিমানর কথা কইছস। হুন, মাইকো অখানও কইবে, যে তানরে বার করি দিবো, তারে পুরস্কৃত করা অইবো। বুঝছস নি? অখান কইস মনো করি মাইকো। আর আমি যে চিল্লাইয়া গলা ফাটাইমু, তুকাইয়া যে বার করি দিমু তুমার জামাইরে, আমার পুরস্কার কে দিবো? দিমুনে, দিমুনে, আমি তোরে দিমু। তে পুরস্কার দুইটা করা অইবো, দুইটা দেওয়া অইবো। যে তুকাইয়া বার করবো আর যে অ্যানাউন্স করছে। অয়। ঠিক তো? ঠিক। পাক্কা? পাক্কা। অত গরম অইয়া মাতলায় কেনে? খালি জামাই জামাই করো, আমি তুমার ভাই নায় নি? ও, তুই তো আমার ভাই, বুঝছস না নি? ও, তুমিও শান্তিতে ঘুমাও, অখন আমারও শান্তিতে ঘুমাইতে। আচ্ছা, ঠিক আছে? ঘুমাইতা। যাও। আচ্ছা, তো ঘুমা। কিলা ঘুমাইতাম, ঘুমার যে একটা ইমেজ যে ঘুমার আছিল, ইগু দিলে নি ঘুমাইবা। বুড়ার লাগি অত মায়া গো বইন তুমার, অত মায়া। কালকে কইমুনে, কালকে কইমুনে। একটি জরুরি ঘোষণা, একটি জরুরি ঘোষণা। আমার দুলাভাই ইন্তেকাল, না মরছে না, বাবারে আর ফোন ফেস লাগাই দেন। মরার কথা। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। একটি নিখোঁজ সংবাদ, একটি নিখোঁজ সংবাদ। ও আমার দুলাভাই কটাই মিয়া এই গতকাল সকালে খালাঞ্জি বেলা আমার আফারে কুন্তা না কইয়া ও বাড়ি থাকি বারই গেছইন। এখন পর্যন্ত উনি বাড়িতে আসেন নাই। যদি কোনো হৃদয়হীন ব্যক্তি দুলাভাইর ওই সন্ধান পাইয়া থাকেন, তাহলে আমার সাথে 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 যোগাযোগ করবেন। যিনি প্রথমে যোগাযোগ করে ওই আমার দুলাভাই সন্ধান দিতে পারবেন, উনাকে পুরস্কৃত করা হবে। সম্মানিত এলাকাবাসী, আসসালামু আলাইকুম। ও মাই গড, আসসালামু আলাইকুম। একটি নিখোঁজ সংবাদ, একটি নিখোঁজ সংবাদ। আমার দুলাভাই গতকালকে সকালে একবারে খালাঞ্জি বেলা আমার আফারে কুন্তা না কইয়া ও বাড়ি থাকি বাইর অইছইন, এখন পর্যন্ত উনারে পাওয়া যাচ্ছে না। সারা দিনও আছলাম পানির উপরে। বাবা, আইজকে এমন মাইকিং করা পড়ছে, বুঝছো নি? সব বাদে মাইকিং করছে। এবারে আনাচে কানাচে যেবায় রিক্সা গেছে না, ওবায় ঠেলাইয়া নিছে। ব্যাপার অইছে, 3 দিনর বাইচ্চা পর্যন্ত আমার মাইকিং হুনছে, তার কানো গিয়া পৌঁছিছে এমন জোরে জোরে। একটা তো মাইকর সাউন্ড দিছি বাড়াইয়া, আর গলাও ফাটাই ফালাই দিছি। 3 দিনর বাইচ্চা পর্যন্ত মাইকিং হুনছে আপা। চিন্তা করছো না, মাইকিং তো করছে। আচ্ছা, আচ্ছা। তে হুন, কাইলকু নানি, কাইলকু আরো দূরে যাইবে। আমি কইয়া কইয়া দিলাম কুন কুন জাগাত যাইতে কাইল। ইসবপুর, মাউনপুর, ও সন্ডিলপুর, এ সব গাঁও যেবায় যেবায় যাওয়া যায় রে বা, ও সব জাগাত যাইবে। হে আল্লাহ, আমার কুন ডাকাতি অইলো রে বা আল্লাহ, আমার কুন ডাকাতি অইলো? কই যেন গেলা? তুকাইয়া তো মিলের না। কান্দিও না। ডাকাতি যাও না নি? আসলে ডাকাতি অই গেছে। দুলাভাই তো বয়স অই গেছে, বুঝছো নি? মুরব্বি মানুষ। কুনবায়দি গেছইন চিপায় চাপায়, উষ্টা খাইলিছইন, জুল খাইয়া পড়ি গেছইন, মাথা ফালাই দিছইন, ইন্তেকাল ফরমাইলিছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কটাই মিয়া শেষ। হে রে, তোরে জুতা লইয়া এমন বাইরানি বাইরাইমু, ইতা আজে বাজে মাত মাতস না করিয়া। না, না। আমি বুঝলাম আমার কি ডাকাতি অইছে রে, অনো কিতা থাকি কিতা মাতে। আফা, তুমি আমারে অভিশাপ দিরায়, জুতা দি মারিয়া দিবায়। আমি আছলাম গতিকে তো তার লাগি মাইকিং করছি, করছি না নি? ওগো, বুড়া অই গেছে, মরবো তো একদিন, অত প্রেম দেখা কোনে দেখো, কও চাই। বেশি মাতিস না, মরবো তো। তোর তো মরা লাগি অইছে কিতা লাগি? তুই বড় বেশি মাতরে। আমি বুঝলাম আমার কি ডাকাতি। ইটা আমি আইডিয়া করি কইরাম, আইডিয়া করি কইরাম, এটা আইডিয়া কওয়া যায় না নি? ওই যে আমি কুনু বাদে যদি যাই, উষ্টা খাই, যদি আমি জোয়ান আছি, বুচ্চুরি উঠি যিমু, বুচ্চুরি উঠি যিমু। হে বেটা বুড়া, হে বেটা উঠতে পারবো নি? এই, খালি বুড়া বুড়া কইতে কেনে? হে? বুড়া বুড়া কইতে কেনে? এই তো দুলাভাই নাই নি? দুলাভাই জোয়ান, যাও গি। জোয়ান তো। করমু, কাইলকে মাইকিং করমু। করিস, বালা করি করিস। আসল মাইকিং কররে নি, না কিতা কররে তুই? আশ্চর্য আফা, তুমি আমারে বিশ্বাস করো না, তেরা মিয়ারে বিশ্বাস করো না গো। তে খবর আয় না কেনে আমার টাইম? খবর আইবো তো, মরি গেলে ইখান তো বলে সেতি যিবায়, সেতি যিবায়, বুঝলাম। ইখান কইতাম নায়, সেতি যিবায়, বুঝছি। সম্মানিত এলাকার সৈনিক জনতা, আসসালামু আলাইকুম। আইজ 3 দিন, 3 দিন নানি? 3 দিন আমার দুলাভাই বাড়িতে আসেন নাই। দয়া করে কেউ দেখে থাকলে আমাদেরকে খবর দিন। সম্মানিত এলাকার সৈনিক জনতা, আসসালামু আলাইকুম। আজ 3 দিন হয়ে গেল, আমার দুলাভাই এখনো বাড়িতে আসেন নাই। দয়া করে কোনো হৃদয়হীন ব্যক্তি না, না, হৃদয়হীন নায়, হৃদয়বান ব্যক্তি। ভুল তো মানুষেই করে থাকে, এর জন্য আপনি আমাকে বারবার বাধা দিতে পারেন না। তাই বলছিলাম কি, যদি কোনো হৃদয়বান ব্যক্তি, হৃদয়বান তো? হৃদয়বান, হৃদয়বান। হ্যাঁ, যদি কোনো হৃদয়বান ব্যক্তি আমার দুলাভাইয়ের সন্ধান পেয়ে থাকেন, সাথে সাথে আমাদের খবর দিন। সম্মানিত এলাকাবাসী, যেটা বুঝার আমরা এটা বুঝিলাইছি। এত মাইকিং করার পরও আমার দুলাভাইকে পাওয়া যাচ্ছে না। আমাদের মনে হচ্ছে উনি ইন্তেকাল ফরমাইয়াছেন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার দুলাভাই কটাই মিয়া এই দুনিয়া থেকে বিদায় নিয়েছেন, কারণ এত মাইকিং করার পরও ওনার কোনো খোঁজ পাওয়া যাচ্ছে না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আইডিয়া করে বলা হচ্ছে যে আমার দুলাভাই এই দুনিয়া থেকে ইন্তেকাল করেছেন। ওনার দেহ পাওয়া না পর্যন্ত জানাজার নামাজ পড়ে জানানো হইবে না নি? হ্যাঁ, ওনার দেহ যদি আমরা না পাই, তাহলে জানাজার নামাজের টাইম দিতে পারতেছি না। ইয়া আল্লাহ, কটাই মিয়া বুঝি মারা গেছে গো। প্রিয় এলাকার জনগণ, যেটা বুঝার ইটা বুঝিলাইছি। আমার মনে হয় আমার দুলাভাই কটাই মিয়া এই দুনিয়া থেকে বিদায় নিয়েছেন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা মাইকিং হুনি? ইয়া আল্লাহ, ই তো হুনরাম বা কটাই মিয়া কইরা মরি গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার দুলাভাই কটাই মিয়া উনি ইন্তেকাল করেছেন। ওনার দেহটি না পাওয়া পর্যন্ত আমরা ওই জানাজার নামাজের টাইম বলতে পারতেছি না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা বা? কটাই মিয়া। ইয়া, ই কিতা, ই কিতা হুনি? 4 দিন আগে বিচারার লগে আমার দেখা অইলো মসজিদো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চলো, আর কিতা করবা? বিচারার লাগি আল্লায় বিচারারে মিলিয়ে দেউক্কা। কিতা করবা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার দুলাভাই কটাই মিয়া ইন্তেকাল করেছেন। উনার মৃতদেহ না পাওয়া পর্যন্ত জানাজার নামাজ জানানো হবে না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই, আমি কিতা করলাম? আমি মরি গেছি, তোরে কে কইছে? আইজ আমার বাড়িতেই মারিয়া দিবে, হারামজাদা। আমি তো আপনার ভালার লাগি। আফায় কইয়া দিছইন। আফায় কিতা কইছে? আফায় কইয়া দিছইন, ইন্তেকাল, ইন্তেকাল দিছইন। কিতা? ও বাবা। ইন্তেকাল তোরে আর তোর আফারে একটু, একটু। গুল্লা মার, গুল্লা, গুল্লা মার। আইজ তোর বইনও থাকলে থাকতো, না থাকলে নাই। আইজ আমি আইজ তোর বইন থাকতো, আর নাইলে তুই থাকতে, আর নাইলে কটাই মিয়া বাড়ি ছাড়িয়া যাইবাগি। গুলাম পুয়া। আমি কিতা করলাম তার লাগি? ভাই, আপনার মন খারাপ কেনে? ও বইন, মন খারাপ কেনে কিতা কইতাম? বইন রে, ই দুনিয়াত বালা করতো না, বুঝছো নি? বালাই করাত গেলেও বুরাই, বালাই করাত গেলেও বুরাই, মিস নাই। আপনারা তো দেখরা, আমার বইনি জামাই আরি গেছে, বেটাগু তো আরি গেছে তো নানি। কত কষ্ট করিয়া মাইকিং করছি, সারা দুনিয়াত জানাইছি, জানাইয়া বাদে বেটা পাইছি, পাইছি। পাওয়ার লগেউ আমারে মারতো নি, ছাত্তি দি। অত ভালা মানষি কাম নি, কও চাইন। হ্যাঁ? অখন আপনে কউক্কা চাইন, আমার দুলাভাইয়ে, নিজর দুলাভাইয়ে, ওটা ঠিক করছইন নি? আপনে না কইলা, তাইন ইন্তেকাল ফরমাইছইন, তে আপনারে মারলা কিলা? না, মরছে না, জীবিত। এ সিফাত কুনান হামাইয়া বইত আছিল, বাঁচি গেছে। হায়াত আছে, হায়াত বাক্কা লম্বা। তো ব্যাপার অইছে, ই কতদিন তো আমার দুলাভাই ঈদের তুকানিত গিয়া আপনার খবর লইতে ভুলি গেছি। আপনার খবর কিতা? ভালা আছইন নি? ভাই, আমারে মনো রাখার চেষ্টা করইন না যান, কুনু লাভ অইতো না। তেরা মিয়ায় জীবনে লাভ কম করছইন, ব্যাপার অইছে অইন্যরে লাভ করাইয়া দিছইন। নিজর লাভ সবসময় চিন্তা করইন না, বুঝছইন নি? তেরা মিয়ার মন অইলো গি গুর্দা, যে গুর্দা খুব মোটা। এই যে আপনারার বাড়ি ফুসকুনি দেখছি একটা, বুঝছইন নি? ফুসকুনি যে মাছ ফালাইন মাঝে মাঝে, বছরে বছরে তুলইন, অউ ফুসকুনির লাখান খুব মোটা গুর্দা। আপনে খুব মজার মানুষ, আপনার লগে পরিচয় অইয়া আমার খুব ভালা লাগলো। আমারও ভালা লাগলো। আপনার হাসিটা খুব সুন্দর, একবারে মিঠি মিঠি হাসি। সকালকুর রইদ যেলা পড়ে, অলা আপনার হাসি। ব্যাপার অইছে, আমি তো লন্ডন যাইমু গি। আমি লন্ডন গিয়া পয়লাউ আমার কাম অইলো গি আপনারে লন্ডন নেওয়া, বুঝছইন নি? আচ্ছা, আপনার তো মনে হয় পাসপোর্ট নাই। পয়লা আপনার কাজ অইলো গি একটা পাসপোর্ট বানাইবা, পাসপোর্ট বানাইয়া রাখা ভালা। কুন সময় আমি ডাক দিমু, কুন সময় হ্যালো কইয়া কইমু, "পাসপোর্ট জমা দেও", ভিসা অইযিবো লন্ডনর, এর লাগি, বুঝছইন নি? আর আচ্ছা, তে আমি যাইগি? জি, জি, জি। জি, জি, তাই নি? জি। ওকে। যাবার আগে দুহাইলা। না, না, আপনারে কইরাম না, আপনারে কইরাম। আপনে যাউক্কা, দেখা অইবো, দেখা অইবো। মাইলে নরায় যে আমারে মারলো। মাইলে নরায় যে আমারে দৌড়াইলো। আমি তারে বাহইলাম তো কইয়া। হ্যালো, সম্মানিত এলাকাবাসী, কতটা কইলাম? কুন সিফাতাই হুনিয়া তো আইলো। আইয়াউ ছাত্তি দি মারলো। মাইলে নরা, আমারে মারলো। আমারে মারছে। তেরা মিয়ারে মারি দিছে। আর কিছু থাকে নি? দেখরায় কি হালত? মরি যিমু। ও বেটা, বাতি যা। এই, এই। কিতা করছে? কইখান জানোস না, আস্তা গাঁওর মানষে জানে। ইখান জানোস না, লাঠি দিবা নিয়ে। কুনতা জানোস না? তোর গুণধর ভাই চান্দর টুকরারে কইছলাম না নি আমার বাড়ি ঘরো জাগা দিত না। হে কদিন ধরি মাইকিং করের আমি হারি গেছি। এদিন উঠিয়া কয় আমি মরি গেছি। মানষে আমার লাশ দেখিয়া দৌড় দেয়, দেও অই গেছি। কেনে? মুখো আবার কিতা অইতো? মুখ তো আগর লাখান সুন্দরউ আছে। তুই কুনতা জানোস না? আমি তোরে বারবার কইছি, তোর চান্দর টুকরা খানরে আমার বাড়ি খানো আনিস না। অনে আমি গাঁওত মুখ দেখাইতাম পারলাম না। অইছে, হে বুঝছে না। তুমার আরো হায়াত বাড়ছে। হালা এগু আছিল গতিকে তো তুমারে তুকানিত গেছে। এরে হুন, বুড়া কালো আত খান তুলতাম চাইরাম না। আর নাইলে হে শালা জাখমদানি, জাখমদানি উঠাই দিছিল নি আমারে। অইছে রে সোনা, বুড়া অই গেছো, মুখো একটু রস রস নাই। রস থাকতো কিলা? তোর চান্দর টুকরা ভাইয়ে তো চিবিয়া রস লই লইছে। আর ও ভাই টান, তুই টান রে। মানষে আমারে দেখিয়া দৌড় মারে। কই যাইতাম? অনো খেতা উঠিয়া ঘুমাই। অনো ঘুমাই। আচ্ছা, আপনে কথায় কথায় কইন লন্ডন যাইবাগি, লন্ডন যাইবাগি। আপনে কিলা লন্ডন যাইবা? একটু কউক্কা চাই। আসলে তো আমি আপনারে বউততা কইতাম চাই, অনেক জিনিস আছে কওয়ার, কইতাম চাই, কিন্তু কওয়ার তো সুযোগ পাই না, বুঝছইন নি? আচ্ছা, এর আগে কউক্কা চাই, এগু আপনার লগে লগে থাকে কেনে সব সময়? সব সময় ঘটি এগু লগে লগে রাখইন কিতার লাগি, আমি অউ জিনিসটা বুঝি না। হ্যাঁ? হ্যাঁ? আফায় কিতা তুমার কথায় একলা একলা গাঁও চক্কর দিতা নি? এই, তুই কিতা আফারে আটাই কইতে নি? আফায় কিতা আটতা পারইন না নি? ইতা কি জাত মাত মাতস? যা চাই, যা, যা। বাড়িত গিয়া কাম কাজ কর, বাড়িত গিয়া কাম কাজ করতো না নি? হে? মরম, তুই যা। তুই যা। তুই যা। ইলা চাইস না, ইলা চাইস না। ইলা। আফা, লাগে তে আমারে খাসা খাই দিবো। লাগে না নি? দেখছইন কিলা চাইছে? গর্দনা ফুলাইয়া কিলা গেল? আচ্ছা, হ্যাঁ। এখন কউক্কা, আপনে লন্ডন কিলা যাইবা? না, লন্ডন যাইমু, ইখান ঠিক আছে। কিন্তু, মানে, কিলা যাইমু বা কে নিবো, হিখান কইতাম পারতাম নায়। ই কিতা মাতইন? আপনার কথার আগা মাথা আমি কিচ্ছু বুঝলাম না। আপনে মন খারাপ করবা না, বুঝছইন নি? আপনে ই তেরা মিয়ার উপরে ভরসা রাখতা পারইন। তেরা মিয়া লন্ডন যাওয়া মানে আপনে লন্ডন যাওয়া। আপনে খালি পাসপোর্টটা রেডি রাখবা। পাসপোর্ট যুদি রেডি না রাখইন, আমার বাপরও ক্ষমতা নাই আপনারে লন্ডন নেওয়ার, বুঝছইন নি? আর তেরা মিয়ার মন বড়, মন কত বড়, আমি আপনারে নিয়া দেখাইমু, বুঝছইন নি? যুদি অলাউ শক্তি থাকতো, আপনারে টানিয়া হেঁচড়াইয়া আমি লন্ডন নিলাম অনে। কিন্তু ইলা তো টানার হেঁচড়ার সিস্টেম নাই। সিস্টেম অইলো গিয়া আপনে পাসপোর্ট রেডি বুঝলাম না, একটু দৌড় মারলো কেনে? কিতা ব্যাপার? মানষে আমারে দেখিয়া দৌড় দেয় কেনে? চাচা, তুমি কিতা এখনো বাঁচিয়া আছো নি বা? মানে? কিতা কইতে চাইরে? না, মাইকো অ্যানাউন্স হুনলাম, তুমার হালা মাইকিং করলো। ও বেটা ভাতিজা, আমি মরলাম কুনদিন? না, কইরাম মানুষ মরলে তো জিতা অওয়ার কথা নায়। এরে, হুনতে আমার কথা হুন না বেটা। ও ভাতিজা, এই! হায় রে হায়। দেখলায় নি আমার হালায় আমার বারোটা বাজাইলো। আইজ কিবা ফাতারি নাই, ফাতারি নাই। আমার দুলাভাই খুব ভালা মানুষ, আমারে খুব মায়া করে, বুঝছো নি? যে আমি ভুল করি না, হে খুব রাগ করে, খুব রাগ করে। ও আফা, আফা কই গেলায় গো? আইলাম। আও, আও, সকাল আও, দেখো ইয়া কারে লই আইছি। আমার বইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই কে রে? ও, তাইন অইলা গি আমরার এলাকার বইন। খুব ভালা মানুষ। আফা, আমি যখন লন্ডন যাইমু, আমি তানরে নিমু। 100% নিমু আফা, কুনু মিস নাই। এই! তোর ভাই আমারে জানে মারি লইছে। তোর ভাই কত বড় কাম করছে। মানষে আমারে দেখলে দৌড় দেয়, কয় আমি বুলে মরা মানুষ। ইকাইলা। দুলাভাই, মেহমানর সামনে আমারে শরম দেওয়াটা ঠিক নায়। মেহমান? ওই, তুমি চৌধুরী বাড়ির ফুড়ি নি গো? এরে, তুমার বাপ বালা নি? তুমি তো ঢাকাত থাকো না নি? জি অয়, ঢাকাত আমরার বাসা। আমরা লন্ডন থাকি, 27 তারিখ যাইমুগি। হে? তুমি লন্ডন থাকো? কই, ইখান তো একদিনও আমারে কইলায় না। ভাইসাব, আপনারে কইতা আর না কইতা কিতা? এরে হুন, অউ মুহূর্তে আমার বাড়ি থাকি বারইয়া যা। আচ্ছা, রাখো তে, যাইবো নে। ও দুলাভাই, আপনারে আল্লার দোয়াই লাগে, তান লগে আমারে এক জরাটা মাত মাত দেউক্কা। তুমি যে লন্ডন থাকো, অতদিন তো আমারে কইলায় না। কইলাম না করি কিতা অইছে? আপনে লন্ডনি নায়, তার বাদেও কইছইন আমারে লন্ডন নিবা। এখন যখন জানছইন আমি লন্ডনি, তে আমার উপরে ভরসা রাখউক্কা, আমি আপনারে লন্ডন নিমু। ও বইন, তুমি কিতা হাছাউ আমার হালারে লন্ডন নিবায় নি? বিশ্বাস রাখউক্কা, আমি তানরে লন্ডন নিমু। তারে লন্ডন নিলে তুমার লাভ কিতা রে বইন? ই মানুষটা আমারে বারবার কইছইন লন্ডন নিতা, অথচ তাইন নিজেও লন্ডনি না। তাইন যে কইছইন, অখানেউ আমি খুশি অইগেছি। আমি আজকেউ আব্বার লগে মাতমু। আল্লাহ, তুমার দরবারো লাখ লাখ শুকরিয়া, তুমি যে কার আশা কুনানো নিয়া তুমি পুরা করো। আমার হালাগু কুলাঙ্গার, হে যুদি লন্ডন যায়গি তে আমরার ফ্যামিলির লাগি অইযাইবো একটা চান্দর টুকরা।